用情還有太永，共舞花間變，又話是情根乃是前定，一我千金債要清，怎樣得根成？浪夜歸，莫黑我要命。為怕黃牙浪富貴英，為免沉迷花月徑，冷落家花尋野草，莫非緊陣星花映，願作花灰，獨像花缺冰。此下我往那女琴秋似他迷人精，我便借朱門收到一所天為飯，下一道新鹽咁未進蘭房驚着錯，杯弓蛇影倍心驚偷偷移步進蘭房，又幸未聽言王戚喝令乜鬼上咁夜都未返呢？哼，返嚟你就知啊！入門未問迎夫事，雲斷香歸氣雷霆強顏歡笑正衣冠，今宵夫樂又煙定。
人啊，請坐啊，相公請坐啊。坐。夫人，啊，下官今日應東坡之約，踏雪遊春，自令夫人你香歸冷落。攞，該為夫敬上一盞香茶，以示齊眉之敬。相公，呢杯茶唔應該你斟俾我飲嘅。應該。我話應該係由嗰個女人斟俾我飲至啱。俗語都有話啦，妾侍斟茶俾大夫飲，咁你又何須先自籌謀，代小聲呢？夫人啊，你把面一沉，我就心如水亂。你且放下清離醬，用我慢慢品嚐啊。好。貴常啊，今日蘭亭之內，可有婦人在座啊？冇。貴常夫，真係冇。都話冇咯。咁身着牛色衣裳嗰個係邊個嚟㗎？我諗下，我記起啦。今日風雨漫天，桃林靜，黃山小路甚孤清。有位過路，梗係有個過路姑娘，佢經隻影啊，佢桃風避雪入蘭亭。係咯，夫人，你不愧係才女啊！冇錯啦，咪就係咁咯，就係咁簡單啫嘛。夫人啊，咁呢啲係人之常情嚟啫。係，你知就好啦。夫人，你見否柳塘一對鴛鴦鳥，比翼雙雙戲綠屏啊！夫妻閒坐更無聊，不如我哋促膝長談宵夜詠。好啊，夫妻好比同林鳥，歡笑如霧，奏馬聲啊！郎君你還我碧玉前，燈前共把知心正，相公還我玉錢。又借咗俾人啦！碧玉前乃密那精，對夫妻有嚴重性。你開例，今晚再三作伴問，淚眼替淚盈，路太偏把你盡一聲。千
極端正，一生愛戀輕。你行開，恨我失去相思情，待我入數飄凄輕啊，深深一塊玉和你戀下情。花街浪無情，花間世，自有人待我精。以知每一次真情人求下傾，心選周玉郎你負了情，鞭撻你更未興，選風來月經。冇啊，夫人！我要打過你啊！夫人，冇！哎呀，哎呀，我要打哎呀，過你啊！夫人，你唔好打啦，我認啦。你認係咩？偷一次未為多。嚇！一次你都仲唔夠啊？夫人啊，你信我啊，今日真係第一次咋。啊，今日第一次啊嘛。係啊，錯一次又可說世人皆有錯，為是我艷福自天成，花染落楊紅，薄醉如春風，停伴飄琴，頓失我矜持性，次亦走馬破案法，過後不求緣分也，鶯啼春夢，醒後不留影。夫人，玉我最終失去玉金錢，待他日殺回相思情。好啊，你送咗俾人就邊度仲會有啊？貼了玉金錢啊，薄幸難否認？唔怪得我怎伴男兒多賊性啊，偷完還要表忠誠。我到花房草，葱煉冰，體若何堪守金城，誠意只有三分明啊，今宵留待月郎常言頑石上點頭，點解你6年啊仲未改風流啊聲？哎呀，夫人，我哋高抬貴手就唔好再打啦。啊，須知打在我身，痛在你心啊！夫人啊，若果閃折了纖腰啊，我就更最難洗淨噶啦。你都唔止錯一次㗎啦！我知道我玉滿千千，都鬥唔過你皮粗肉硬㗎啦。過獎過獎所以我唔打你都得。嚇！我要你站在柳池，靜中思過到天明啊！
嚇？要我站在樓前啊？你唔站就要跪添啊！哦，咁我寧願跪啊，去啦，舒服啲。咁我出去跪啦嚇。仲唔行？夫人啊，街前路濕，你俾我入去攞個鴛鴦枕，煎下膝頭都得啩？你啲骨頭咁硬，欠奉啊！咁我跪跪啦，仲唔跪？係咪又想打？跪啦！我跪向花間咒罵兩聲，花也絕無情。哦，偷我添啊！明明入咗去嘅，唔敢偷你，偷啲花。你睇下紅黃藍白咁多顏色，睇到一樣樣喎。靚你都唔敢。係唔敢。屠殺錯更索風太無情，取花更濃影，但未有停。呸！嗱，仲捉你唔到，兜口兜面批我啊！夫人啊，今次真係唔係批你啊，我批啲風啊，成晚喺度吹啊，凍啊嘛，唉，好辯駁啊你！月濕更直，風吹路徑哎呀，夫人啊，夫人，風添，係貴上啊！嚇。嗱，你慢慢跪啦，我要翻入去高床暖枕瞓覺啦。夫人啊，不如我陪你啊，冇咗我你瞓唔着㗎。你要繼續跪啊！哦，冇我嘅命令，你唔好翻入嚟啊！好，唔怪嘅。咁夫人早唞啊，鬼叫我背，鬼叫我背啊，叫齊叔家仔未結清，暗中兩定情，朦朧迷路徑，罰我跪辭罪太輕，怨聲老蘇靠個人，再揾撮合聲，牽枝斷戚成，交到我罰跪。冷笑暗自悲，情，哎呀，慘啦！今晚咁凍，佢梗係又要跪成晚啊！其實我一跪就跪咗6年啦。哎呀，你話幾時收科咧嚇？咦？我記得今日東坡兄曾經話過。不孝有三，無後為大。佢仲話黃州鄉例立有7出之條，凡女子嫁夫5年無所出者，其夫得立偏房。佢倘若拒夫納妾，得以休之噃。6年、5年，哎呀！咁佢係咪不是犯咗7出之條？哼！咁我就一於唔跪啦。東坡吐盡揚眉話，歸上啊回復丈夫話應，待我吆喝一聲進堂前。坐在堂中把威風啊，稱啊，喐我，你出嚟！
上，閨中都未有名，你因何回房不跪呀？嗱，玉娥，你有冇聽過不孝有三，無後為大啊？嗱，我而家就正式通知你啊，我要娶個偏房，問你答應唔答應？閨上，你呢句説話係講真啊，抑或講玩㗎？真嘅。陳閨上，想我嫁入陳門，曾有3張約法，説到你娶妾歸堂之日，便是我下堂求去之時啊！你敢唔敢寫下休書，與我哋嘅恩情斬斷啊？呸！一紙休書容易寫，只怕曲腹雖難收，再斷那情。玉娥夫人，不如你准我娶個琴操雅興好嗎？唔得！杜芳心啊，平地起雷霆，難放一向路多正，我百年獨佔，怎編情寫休書來判定，斬斷情絲用本城。寫啦，埋嚟寫啦，好，寫咪寫啦。燕知府客懷俏花榮，話出那段難成幻影，相爭難以説和平，寫休書顯露男兒性，黑書白牙字寫分明啊！何須臨崖嶺講得出做唔到嘅，就係閨中牛馬，唔敢寫嘅，俾翻支筆過我。乜唔敢寫啊？哼！不過要上休書，來來情啊！講乜嘢歸國難移，多年性。端難崩敗在誰城？科都燃眉心擔成啊！全在手，我要你頂上烏紗喪前程，一別如同陌路人，此後相逢都我歌將路迎啊！玉娥，咁夜你仲去邊啊？算啦，俾翻我。我
就要去刑部府堂來控告啊！嚇！我並未犯七出之條，你未犯七出？你竟然間寫下休書，我就一定要去控告你啦！啊！唔通我寫錯？錯就冇錯，不過係漏咗一句啫。咁漏咗邊一句啊？漏咗邊一句？等陣至講俾你聽。貴常啊，我先問下你啦，你可有兄弟啊？哦，一共8個。咁子侄呢？哦，子侄就成群啦。好啊，咁我就而家將黃州鄉例讀清楚俾你聽啊！好啊，讀黃州鄉例立有7出之條，凡女子嫁夫，夫無叔伯子侄5年無所出者，得立偏房；倘若抗夫立妾，得而休之。你就係漏咗夫無叔伯子侄嗰句。哎呀，俾翻我！以成陌路不用情，告上府堂將罪名。哎呀，要我俾翻我！哎呀！哎呀！此才欲了心頭軟，無奈獨木像擔家，只受刑。